చెప్పాలి రెస్టోరేషన్ గురించి? బండి మొత్తం ఓటు తీసి కొత్త పాటలతో బిగించడమా? అదేనా? లేక ప్రతి పార్ట్ని డీటెయిలింగ్ చేసి అవసరమైన మాత్రం కొత్తగా మార్చటమా? ఒకే ఒక్క ఫోన్ కాల్ ఆలోచన మార్చి పనొప్పుకునేలా చేసింది. ఇది నా మొదటిది. నాకు కొంచెం ఆసక్తిగా ఉంది, ఎందుకంటే నేను ఒక్క ఫోటో కూడా చూడలేదు బండి కండిషన్ తెలియటానికి. నేను అక్కడికి గట్టి నమ్మకంతో వెళ్ళా, బండి స్టార్ట్ చేసే తీసుకురావాలని. చాలా రోజుల తర్వాత 2 కిక్కులతో స్టార్ట్ అయితే మాటల్లో చెప్పలేను ఒక అనుభూతి. కానీ నేను ఇలా చెప్పచ్చు, వెనక్కి ఏది ఆశించకుండా పనిచేస్తాయి కాబట్టేమో ఇవంటే నాకు అంత ప్రేమ. నేను బండి తీసుకొని తిరిగి వెళ్ళేటప్పుడు దీని ఇంజన్ కండిషన్ బాగుందని అర్థమైంది. నేను ఇంకేం చేయాల్సిన అవసరం లేదు, సింపుల్గా పెయింట్ చేస్తే చాలు. ఎటువంటి ఆలస్యం చేయకుండా నా దగ్గర ఉండే సామాన్లతో బండి ఓడి తీయటం మొదలుపెట్టాను. అన్నీ ఓడి తీయటానికి నేను అనుకున్న దానికన్నా ఎక్కువ సమయమే పట్టింది. బాడీ ప్యానల్స్, చాసీస్, మిగతా ప్లాస్టిక్ పార్ట్స్ అన్నీ మంచి కండిషన్లో ఉండటంతో నేను వాటికి పెయింట్ చేయడం స్టార్ట్ చేశాను. నాకెప్పుడైతే పెయింట్ క్యూర్ అయింది అనిపించిందో వెంటనే బండి బిగించడం స్టార్ట్ చేశాను. ఈ పార్ట్కి నేను ఎక్కువ టైం తీసుకోను, ఎందుకంటే ఎప్పుడు స్టార్ట్ చేసి రోడ్డు మీద తిప్పాలనే ఆలోచన నన్ను త్వరగా పనిచేసేలాగా చేస్తుంది. నాకు మాత్రం నేను పెట్టిన బడ్జెట్కి ఓవరాల్గా చూస్తే చాలా నచ్చింది. మీకేమనిపించిందో కమెంట్ చేయండి.